중국에서 또 안전이 무너졌습니다. 안전수칙을 잘 지키지 않아서였습니다. 풍선 모양의 놀이기구가 강풍에 날아가면서 어린이가 목숨을 잃었습니다. 전준형 기자입니다. 동네 공터에 만들어진 풍선 모양 놀이기구 안에서 즐겁게 뛰노는 아이를 엄마가 지켜보고 있습니다. 하지만 갑자기 불어닥친 강풍에 놀이기구는 순식간에 날아가고 엄마는 놀이기구를 잡으려 안간힘을 써보지만 역부족입니다. 기구와 함께 수십 미터를 날아가 떨어진 어린이는 병원으로 옮겨졌지만 결국 숨졌습니다. 중국에서는 임시 놀이시설과 관련해 명확한 안전 규정이 없어 이 같은 안전사고가 속출하고 있습니다. 업주들도 별다른 안전시설 없이 무허가로 운영하는 경우가 대부분입니다. 지난달에도 저장성 윈저우에서 놀이기구 탑승자 가운데 5명이 떨어져 2명이 숨졌습니다. 또 2월에는 산시성 놀이공원에서 풍차가 쓰러져 1명이 숨지는 등 안전사고가 끊이지 않고 있습니다. YTN 전준영입니다.